އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބަލަން އިންނަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ މުލަކަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މީމު މުއްޔަށް ވަޑައިގަންނަވާނެ. މުއްޔަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ ލޯންޗުކޮޅު މިހާރު މުލީ ބަނދަރަށް ކައިރިކުރާ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި ލޯންޗުކޮޅުން ފައިބާވަޑައިގަތުމާއެކުގަ މި ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. އެއަށްފަހުގަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އެމަނިކުފާނު ބައްދަލުކުރައްވާނެ. އަދި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ޚާއްޞަ ޖަލްސާއެއްވެސް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން ހަމަ މި ޖަލްސާ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސް ދޭނަން. ދެން ހަމަ މީގެ އިތުރުން ހަމަ މި ރަށުގަ މި ކުރިއަށްދާ އިތުރު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތަކާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ކަންތައްތަކުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މުޅިން ޝާޒިޔާއާ ހަވާލުކޮށްލާނަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަތޮޅުގެ މުއްޔަށް ވަޑައިގަތުން. އެގޮތުން ހަމަ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުން މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަޙައްދު ޒީނަތްތެރި ކުރެވި، އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަޙައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. މި ރަށަށް ބަލާލާއިރުގަ ހަމަ ބަނދަރު ސަރަޙައްދު ދީދާއިން ޒީނަތްތެރި ކުރެވި، އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ތުއްތު ކުދިންނާ އެކީގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ބަނދަރުގެ ސަރަޙައްދަށް މިވަނީ ޖަމާވެފަ. އަދި މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ތަރައްގީގެ ބައެއް މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމަށް ބައެއް ޕްރޮޖެކްޓްތައް އިފްތާހު ކުރުން ކުރިއަށްދާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ލޯންޗްކޮޅު މިހާރު މިވަނީ މި ރަށަށް ބަނދަރު ކުރައްވާފަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވަނީ ރަށުގެ ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގަ މި ހިމެނޭ ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުގެ އިސް ވެރިން ފާހަގަކޮށްލެވޭ. އަދި އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ކުދި ބޮޑު ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަޙައްދަށް ހަމަ ޖަމާވެފަވާކަން ފާހަގަކޮށްލަން. މި ރަށަކީ އަތޮޅުވެރިކަން ކުރާ ރަށަށް ވުމާ އެކީގަ ހަމަ މި ރަށަކީ ސަރުކާރުގެ ވަރަށް ގިނަ ޚިދްމަތްތަކެއް ރަށުގަ ޤާއިމް ކުރެވިފަވާ ރަށެއް. އަދި ހަމަ ތަރައްގީގެ ގޮތުން ބަލާލާއިރުގަވެސް އަތޮޅަށް ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދެވިފަވާ ރަށެއްކަން ފާހަގަކޮށްލަން. މުލީގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 1700އެއްހާ، މާފުކުރައްވާ. މުލީގެ އާބާދީއަކީ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ ހަމަ ބޮޑުކަން ފާހަގަކޮށްލަން. ސަބަބަކީ ހަމަ މި ރަށުގަ ތަފާތު އެކި އެކި މަސައްކަތް ކުރުމާ އަދި ހަމަ ވަޒީފާގެ ބޭނުމާ އެ ކަންކަމުގަ އަދި ހަމަ ރަށަށް ހިޖުރަކޮށްގެންނާ މި އެކު އެކީގަ ހަމަ ރަށުގަ ދިރިއުޅޭ އާބާދީ މިއަށްވުރެ ބޮޑުކަން ފާހަގަކުރެވޭ. ރަށުގަ ސްކޫލްގަ 250އެއްހާ ދަރިވަރުން އަންނަނީ ކިޔަވަމުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅު މުއްޔަށް ވަޑައިގަތުން. އެމަނިކުފާނު މިހާރު މިވަނީ ރަށަށް ފައިބާވަޑައިގަންނަވާފަ. ރައީސަށް މަރުޙަބާ ދަންނަވާފަ މިވަނީ ކައުންސިލްގެ ފަރާތުން. އަދި ހަމަ އޭގެ އިތުރަށް ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން ކުރިއަށްދާނީ މި ރަށަށް ތަރައްގީގެ ގޮތުން މުހިއްމު ދެ މަޝްރޫއެއް އިފްތާހު ކުރުން. އެގޮތުން ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫއު އަމަލީ ގޮތުން ފެށުން ކުރިއަށްދާނެ. ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި ހަމަ އޭގެ އިތުރަށް މުލީގެ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުން ކުރިއަށް ގެންދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ވައުދެއް ރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން ވެރިކަން ކުރާ ހުރިހާ ރަށެއްގެ މަގުތައް ތާރުއަޅައިގެން ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަކީ، އަދި ހަމަ އޭގެ އިތުރަށް ބޮޑެތި އާބާދީތައް މި ދިރިއުޅޭ ރަށްރަށުގެ ވެސް މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވިގެން ދިޔުމަކީ. ރައީސްގެ މި ދަތުރުފުޅުގެ ބޭނުމަކީ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ހާލަތު ބެއްލެވުން. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ސަރުކާރުގެ ވަޒީރުންނާ އަދި ހަމަ އެކި އެކި ކުންފުނިތަކުގެ އިސްވެރިން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ސަރުކާރުން މި ކުރިއަށް ގެންދާ، ރަށްރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދާ ކަންކަމުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުން. މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން އޮންނާނީ މިރޭ، އެގޮތުން މިރޭ 21 ގަޑި 0 މިނެޓުގަ. އޭގެ އިތުރަށް ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލު ކުރައްވާނަން. ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރައީސްގެ މި ދަތުރުފުޅުގަ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަޅުގަނޑާއެކީގަ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ހުންނެވުމާއެކީގަ މި ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ މި ރައީސަށް ރަށްރަށުން މި ކިޔަމުންދާ މަރުޙަބާއާ އަދި ހަމަ ރަށްރަށުން ތަރައްގީއަށް މި ކުރަމުންދާ އުއްމީދު ކިހާވަރަކަށް ފެނިގެންދޭތޯ؟ އާދެ، އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެ ރަށަކުން ފާހަގަ ކުރައްވާ ރައީސް ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން. ހަގީގީ މާނާގަ ވެސް ހަމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ ރައްޔިތުންގެ ރައީސެއް ކަމާ އަދި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ ރައްޔިތުންނަށް ހުންނަ ހައްސާސް މައްސަލަތައް ފަދަ މައްސަލަތަކުގަ އަމިއްލަފުޅަށް ގޮތް ނިންމެވުމުގެ ބަދަލުގަ ހަމަ ކައުންސިލްތަކާ އެކީގަ ކޮންސަލްޓޭޓިވް ޕްރޮސެސްއެއް ގެންދަވައިގެން މައްސަލަތަކަށް ހައްލު ހޯއްދަވައިދެއްވަން ރައީސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން. އަދި އޭގެ އިތުރުން ރަށްރަށުގަ ރައްޔިތުން ބޭނުންވާ ފަށަންޖެހޭ ތަރައްގީގެ މަޝްރޫއުތަކާ، އެ މަޝްރޫއުތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކާ، އެކަންކަމުގަ ވެސް ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ގޮތަކަށް ކަންކަން ކުރިއަށް ގެންދިޔުމަށް ރައީސް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާކަން. ޖުމްލަކޮށް ދަންނަވާކަމަށް ވެއްޖެ ރައީސްގެ މި ދަތުރުފުޅުގަ މި މަސައްކަތް ކުރިއަށް ގެންދަވާއިރު ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވެނީ ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށް، ރައްޔިތުންގެ ބޭނުންތަކަކީ ކޮބައިކަން ބައްލަވައިގެން ކުރިއަށް ގެންދިޔުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާތަން. އަޅުމެންނަށް ފާހަގަކުރެވޭ މިހާރު ހަމަ ސަރުކާރުން ރޭގެ ރައީސް މުލަކުގަ ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރެއްވި ތަރައްގީގެ ޕްލޭންގެ މި ވާހަކަ. އެގޮތުން ހަމަ ސަރުކާރުން 20 އަހަރުގެ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ 2040 ވަނަ އަހަރަށް ދިވެހިރާއްޖެއަކީ ތަރައްގީވެފަވާ ޤައުމަކަށް ހެއްދުމަށް މި ކުރާ މަސައްކަތް ކަމަށް. ކޮންކަހަލަ އެއްބާރުލުމެއްތޯ ރަށްރަށުން މި ބޭނުންވަނީ؟ އަދި ހަމަ ރައްޔިތުން ކޮންކަހަލަ ހިޔާލުތަކެއްތޯ މި ޕްލޭނަށް މި ހުށަހަޅަން؟ ރައީސްގެ މި 20 އަހަރު ދުވަހުގެ ތަރައްގީގެ ޕްލޭނަށް އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް ރައްޔިތުން އެއީ ކޮންމެހެން ބޭނުންވާ ގާނޫނެއް ކަމަށް އަދި ޕްލޭން ކޮންމެހެން ބޭނުންވާ ކަމަށް ވަރަށް ބޮޑަށް ދަލީލު ކޮށްދޭ. އޭގެ ތެރެއިން އެއްކަމެއް އެނގިވަޑައިގަންނަވާނެ ރަތްމަންދޫގަ، ރަތްމަންދޫގަ ރައްޔިތުން ވަރަށް ދަތި ހާލުގަ އުޅެމުންދާތާ އެތައް ދުވަހެއް ވެއްޖެ. އެމީހުންނަކީ މީގެ ކުރިން ވެސް އެއްފަހަރު ހިޖުރަކުރުމުގެ ހިތްދަތި ތަޖުރިބާ ކޮށްފަ ތިބި ބައެއް. އެހެންނަމަވެސް މިއަދު އެބޭފުޅުންގެ އިބާރާތުން ކަމަށް ވެއްޖިއްޔާ، ސަންދޯއް އުފުލާނެ މީހަކު ވެސް ނެތި ރަށް ހުސްވެގެން ދާއިރު ދެން އެތަނުގަ ތިބުމަކީ އެއީ އެމީހުންނަށް ޗޮއިސްއެއް ނޫންކަން. އެހެން ނަމަވެސް، މި ކަންކަމުގަ ސީދާ ސަރުކާރަށް ވެސް ރައްޔިތުންނަށް ވެސް މިސްރާބު ދައްކަދޭނެ ޕްލޭނެއް ނެތްކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން އެބަދޭ. އަދި ހަމައެއާއެކީގަ ތަރައްގީގެ އެކަހަލަ ޕްލޭނެއް ނެތުމުގެ ސަބަބުން ގައުމީ ތަރައްގީގެ މުހިންމު މަޝްރޫއުތަކަށް ވެސް އަދި މި ކަންކަމުގަ ވެރިކަމުގަ ވަރަށް ރަނގަޅަށް ޕްލޭން ކުރެވިގެން ފައްޓާފަ ހުންނަ މަޝްރޫއުތައް ވެސް ބައެއް ހާލަތްތަކުގަ އެންމެ ރަނގަޅު ފޯކަސް ނުދެވި ހިނގައްޖެއްޔާ މުޅި ޤައުމަށް އޭގެ ސަބަބުން ގެއްލުން ލިބޭނެ ބޮޑެތި މަޝްރޫއުތައް ވެސް އެބަހުރޭ. އެހެންވެ އެކަންކަމަށް ރިއާޔަތްކުރާއިރު ވަރަށް މުހިންމު ކަމެއް ކަމަށް ރައްޔިތުންގެ ތެރެއިން ހަމަ މި ވަޑައިގަންނަވާ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ގަބޫލުކުރޭ މި ޕްލޭނެއް ހަމަ އެބަ އޮންނަންޖެހޭކަން. އެއީ މުޅި ޤައުމަށްޓަކާ ވެސް އަދި ރައްޔިތުންގެ ވެސް ޚާއްޞަކޮށް މި ކުދި ކުދި ޖަޒީރާ ރަށްތަކުގަ ދިރިއުޅޭ މީހުންނަށްޓަކާ ހަމަ ކޮންމެހެން ބޭނުންވާ ޕްލޭނެއް ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާ. އަދި މިހާރު އެ ޕްރޮސެސް އެ ގެންދާ ގޮތުން ރައްޔިތުންގެ ބައިވެރިވުން މި ހޯދާކަން އެއީ ވެސް މި ޕްލޭނަކީ ރައްޔިތުންގެ ޕްލޭނެއްގެ ގޮތުގަ މި ރައްޔިތުން ބޭނުންވާ ތަސައްވުރަށް ވާސިލު ވުމަށްޓަކާ މަސައްކަތް ކުރަން ވަރަށް މުހިންމު ޕްލޭނެއްކަށް ވެގެންދާނެ ކަމަށް ރައްޔިތުން ގަބޫލުކުރޭ. އަޅުމެންގެ ދެން މި ދަތުރުގަ ވެސް ފާހަގަކުރެވިއްޖެ އާބާދީ ކުޑަ ދެ ރަށެއްގަ ތި ފާހަގަކުރެއްވި ގޮތަށް އެއްފަސް ކުރުމުގެ މި ސިޔާސަތާ ގުޅޭ ގޮތުން ރައީސާއެކީގަ ހަމަ މަޝްވަރާ ބައްދަލުވުންތަކެއް މި ވަނީ ކުރިއަށް ގެންދެވިގެން ގޮއްސަ. މި ކިހާ ހަރުދަނާ ޕްލޭނެއްތޯ މި ޕްލޭނަކީ؟ އެއްފަސް ކުރުމުގެ ރައީސްގެ މި ހުރި ވިސްނުންފުޅަކީ ކޮބާތޯ؟ ރައްޔިތުންނަށް ކޮންކަހަލަ ފައިދާއެއްތޯ މީގެ ސަބަބުން މި ލިބިގެން؟ އާދެ، މީގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރަން ބޭނުންވާ އެއްކަމަކީ، ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ވެސް ބުނެފަ އޮންނަނީ، ވެރިކަމުގެ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. އަދި އެ ބާރުތައް ދެމިއޮންނާނީ ވެސް ރައްޔިތުންގެ ކިބާގަ. އެހެންކަމަށް ވާއިރުގަ، ގައުމީ ތަރައްގީގަ އަދި ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު ނިންމުންތައް ނިންމުމުގަ ރައްޔިތުންނާއެކު މަޝްވަރާ ކުރުމަކީ ވަރަށް މުހިންމު، އަދި އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ފައިދާތައް ކުރާނެ ކަމެއް ކަމަށް ގަބޫލުކުރެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ ވަރަށް ބޮޑަށް ޚާއްޞަކޮށް ރަށްރަށުގަ މި ބާއްވާ ޓައުން ހޯލް މީޓިން ނުވަތަ ރައްޔިތުންނާއެކު މަޝްވަރާ ކުރުމަށް ބާއްވާ މީޓިންތަކަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ފަހުގެ ތާރީޚެއްގަ ދިވެހިރާއްޖޭގަ ޚާއްޞަކޮށް ލާމަރުކަޒީ ނިޒާމް ރާއްޖޭގަ ތައާރަފްވި ފަހުން ވެސް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަލިއްޔުލްއަމުރު ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މިގޮތަށް މަޝްވަރާ ކުރުމަށް އެންމެ ފުރިހަމަވެގެންދާ ވަރަށް ނަމޫނާ މަސައްކަތްޕުޅެއް ކަމަށް ފެނިގެންދަނީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މުލަކަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން، މުއްޔަށް ވަޑައިގަތުން އެގޮތުން ހަމަ ރައީސަށް މިރަށުން ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔާފަވާކަން ފާހަގަކޮށްލަން. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ހަމަ ބައެއް އުމްރާނީ މަސައްކަތްތަކުގެ ފެށުން އިފްތިތާޙުކުރުން. އެގޮތުން ރަށުގެ މަގުހެދުމުގެ މަގުތައް ތަރައްގީކުރުމުގެ މަޝްރޫޢާ އަދި ހަމަ ރަށުގަ ފުލުހުންގެ އިދާރާގެ މި ޚިދްމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މިރަށުގެ އާ ޕޮލިސް ސްޓޭޝަން ތަރައްގީކުރުމަށް އެކަމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިރޭ ކުރިއަށް ގެންދާނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މުއްޔަށް ވަޑައިގަތުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވި އެ މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށަށް ވަޑައިގެން ރަށުގަ ސަރުކާރުން މި ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން މުލީގަ ވެސް ދެ މަޝްރޫޢެއް ފެށުމަށް ހަމަޖެހިފައިވާއިރުގަ، މި ދެ މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން އެންމެ ފުރަތަމަ، މުލީގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މަޝްރޫޢު ފެށުމަށް މި ބާއްވާ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ، މުލީގެ މި ފުލުހުންގެ މަރުކަޒު ޤާއިމް ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. މި ފަދަ މަޝްރޫޢުތަކަކީ މި ރަށްރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް ކަމަށް ވާތީވެ، އެ މަޝްރޫޢުތައް މި ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ މުލީގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ، އެ މަޝްރޫޢުގެ ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންދިއުމަށްޓަކާ ފަށަން ތައްޔާރުވެފައިވާ މަންޒަރު. އަޅުގަނޑުމެން މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޚާއްޞަ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީމު މުލީ މަގުހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ އިބްރާހީމް ނަޒީމް، ދިއްގަރު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަޙްމަދު ނާޒިމް، އަދި މުލީ ކައުންސިލްގެ ރައީސް ޝައްމޫން ރަމީޒަށް ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. މި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ މި މުލީގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން ކުރިއަށް އޮތީ މުލީގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަގުތުން ގެނެސްދޭނަން. ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކޮށް، ރަށްރަށުގަ ފުލުހުން ގެ ޚިދުމަތް ގާއިމްކުރުމަކީ މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ ކަމެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، މި ދައުރު ނިމޭއިރު، މި އަހަރު ނިމޭއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެގެން ދާނެ ކަމަށް، ސަރުކާރުން ފާހަގަކުރައްވާ. އެގޮތުން، ދާޚިލީ ވަޒީރު ވެސް ވިދާޅުވެފަ ވަނީ މި ކުރިއަށް އޮތް ދެތިން މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ މި ރަށެއްގަ ވެސް މި ޚިދުމަތް ޤާއިމް ކުރެވޭނެ ކަމަށް. އަދި މިހާރު ފުލުހުންގެ މަރުކަޒްތައް މި އަޅަން ނިންމާފަވާ ރަށްރަށުގަ މި ދައުރުގެ ތެރޭގަ ފުލުހުންގެ މަރުކަޒްތައް ޤާއިމް ކުރެވިގެން ދާނެ ކަމަށް ވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. މި ވަގުތު ހަމަ ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒްތައް ހުރި ނަމަވެސް، އެ މަރުކަޒްތަކުގަ ޖާގައިގެ ގޮތުން ވަރަށް ބޮޑަށް ދަތިކަން ދިމާވާ ކަމަށް ވެސް ވަޒީރު ފާހަގަކުރެއްވި. އެހެންކަމުން އެ ކަމަށް ހައްލު ހޯދަދެއްވުމަށް ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާ ކަމަށް. އަދި މި ފުލުހުންގެ މަރުކަޒްތައް އަލަށް މި ފުލުހުންގެ މަރުކަޒްތައް ޤާއިމް ކުރެވިގެން ދާއިރުގަ، އެތަނުގަ ޖާގައިގެ ގޮތުން ފަސޭހަ މި ގޮތްތަކެއް އެ ޚިދުމަތް ދޭ ފުލުހުންނަށް ލިބިގެންދާ ގޮތަށް އަދި ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ވެސް ފަސޭހަ ވާނެހެން މި ކަންތައްތައް ރޭވިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. މި ފުލުހުންގެ މަރުކަޒްތައް ޤާއިމްކުރުމަކީ ރަށުގެ އިޖްތިމާޢީ ގޮތުން ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ޤާއިމްކޮށް، މިވަގުތު ހުރި ދަތިތަކަށް ހައްލުތައް ހޯދަދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ މި އަހަރުގެ ތެރޭގަ. ފުލުހުން ވެސް ފާހަގަކުރައްވާފަވޭ މި ފުލުހުންގެ ޚިދުމަތްތައް އެކި ރަށްރަށުގަ ޤާއިމްވެފަ ނެތުމުގެ ސަބަބުން އެ ރަށްރަށުގަ މި އިޖްތިމާޢީ ގޮތުން މި ދިމާވާ ބައެއް ކަންތައްތަކުގަ ނުވަތަ މި ދިމާވާ ބައެއް މައްސަލަތަކުގަ ހައްލު ހޯދުމަށްޓަކާ ނުވަތަ މި އެ މައްސަލައެއް ބެލުމަށްޓަކާ ފުލުހުންނަށް ވަރަށް ބޮޑަށް ދަތިތަކާ ދިމާވާ ކަމަށް އެ ވަގުތުން އެކަމަކަށް އެޓެންޑްވުމަށް މި ދިމާވާ ދަތިތައް ވެސް ހުންނަ ކަމަށް. އަދި މީގެ އިތުރުން ރަށުގަ މި އެ ޚިދުމަތް ދިނުމަށްޓަކާ ވަކި ތަނެއް ހާއްސަވެފަ ނެތުމުގެ ސަބަބުން ދަތިތަކާ ދިމާވާކަން ވެސް ފާހަގަކުރައްވާފައި. އެހެންކަމުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރެވި، ފުލުހުންގެ މަރުކަޒްތައް ގާއިމްކުރެވިގެން ދިޔުމުން، އެކަންތައްތަކަށް ހައްލު ލިބި ކޮންމެ ރަށެއްގަ ވެސް އެ ދިމާވާ މައްސަލަތަކަށް ވަގުތުން ހައްލު ހޯދުމަށްޓަކާ ނުވަތަ އެއްރަށުން އަނެއް ރަށަށް މި ފޯރުކޮށްދޭންޖެހޭ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ފުލުހުންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް ފުލުހުންގެ ޚިދުމަތުން ވެސް ފާހަގަކުރައްވާ. އެހެންކަމުން ރަށްރަށުގަ މި ޤާއިމް ކުރެވިގެންދާ ފުލުހުންގެ މަރުކަޒުތަކާ އަދި ފުލުހުންގެ ޚިދުމަތުގެ ސަބަބުން އެކި އެކި ގޮތްގޮތުން މި ފައިދާ ވެގެން ދާނެ ކަމަށް، ހާއްސަކޮށް ރައްޔިތުންނަށް ވެސް މީގެ ފައިދާ ވަރަށް ބޮޑަށް ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. އެހެންކަމުން މި ދައުރުގެ ތެރޭގަ އަދި ޚާއްޞަކޮށް މި އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޚިދުމަތް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވަނީ. މުލީގަ ވެސް ހަމަ މި ފުލުހުންގެ މަރުކަޒް ގާއިމް ކުރުމަށްޓަކާ ނިންމާފަ ވާއިރު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފުލުހުންގެ މަރުކަޒް އެޅުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރު ވަގުތުން ގެނެސްދޭނަން. އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ޖުމްލަ 31 ރަށަކަށް ވަޑައިގަންނަވާއިރު، އެ ހަތަރު އަތޮޅެއްގެ 31 ރަށަކަށް މި ވަޑައިގަންނަވަނީ. މިހާތަނަށް ވާވު އަތޮޅުގެ ބައެއް ރަށްތަކަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. އަދި މީގެ އިތުރުން އެމަނިކުފާނު މިވަނީ މި ފާފު އަތޮޅުގެ ވެސް ބައެއް ރަށްތަކަށް ވަޑައިގެންފަ. އަދި މިހާރު މީމު އަތޮޅުގެ ރަށްތަކަށް އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން މި ގެންދަވަނީ. އެގޮތުން މިއަދު ހަމަ މި ބައެއް ރަށްރަށުގަ މި ބައެއް ރަށްރަށަށް ވަޑައިގެން އެ ރަށްރަށުގަ ސަރުކާރުން ކުރިއަށްގެންދާ މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި މީގެ އިތުރުން ހަމަ ރަށުގެ މުއައްސަސާތަކާ ވެސް ބައްދަލު ކުރެއްވި. މުއްޔަށް ވަޑައިގެންފަވާއިރުގަ މުލީގެ ވެސް ހަމަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން މިރޭ ރައްޔިތުންނާ މި ބައްދަލު ކުރެއްވުމަށް ޚާއްޞަ ޖަލްސާއެއް ބޭއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން މި ޖަލްސާ ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މި ޖަލްސާއަކީ ހަމަ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަރަށް މުހިއްމުވެގެންދާ ޖަލްސާއެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ޖަލްސާގެ ތެރެއިން ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ގެންގުޅޭ ތަސައްވުރު ވަރަށް ބޮޑަށް ހާމަވެގެން ދާކަން ފާހަގަކުރެވޭ. އެހެންކަމުން މި ޖަލްސާއަށް އިންތިޒާރު ކުރަމުން އަންނަ ފަރާތްތައް ވަރަށް ގިނަ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެކި ރަށްރަށަށް ވަޑައިގަންނަވާއިރުގަ ކޮންމެ ރަށެއްގަ ވެސް މިފަދަ ޖަލްސާއެއް ބާއްވާ ރަށުގަ މި ކުރިއަށް ގެންދަން ނިންމާފައިވާ މަޝްރޫޢުތަކާ ގުޅޭ މައުލޫމާތުތައް ރައްޔިތުންނަށް ފޯރުކޮށްދެއްވާ. އަދި ހަމަ މީގެ އިތުރުން ކައުންސިލްތަކާ މި ބައްދަލު ކުރައްވާ އިރުގަ ރަށުގަ ހުރި ކަންތައްތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އަދި މީގެ އިތުރުން ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު އެމަނިކުފާނު ހޯއްދަވާ. އެހެންކަމުން ރަށުގަ މި ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކަކީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ މި ރައްޔިތުންގެ ރުހުމާއެކު ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތައްކަން ޔަގީން ކުރުމަކީ މުހިއްމު ކަމެއްކަން އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން، ކޮންމެ މަޝްރޫއެއްވެސް ރަށެއްގަ ކުރިއަށް ގެންދަވާނީ އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ހަމަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ބައެއް ރަށްރަށުގަ ރައްޔިތުންގެ އެދުމުގެ މަތިން ބައެއް މަޝްރޫއުތަކަށް ބަދަލުތައް ގެންނަވާފަވާކަން ވެސް އެއީ ހަމަ ރައްޔިތުން އެ މަޝްރޫއުތަކުގެ މި ބަދަލު ބޭނުން ވާތީކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ މީމު މުލީގެ ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ މީމު މުލީ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، މީމު މުލީ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ މެމްބަރު ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތަކާ އަދި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ޚަބަރުތައް އަޅުގަނޑުމެންގެ މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި ޚަބަރު ގަޑިތަކުގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން. އަދި މިރޭ މުލީގަ ކުރިއަށްދާ ޖަލްސާވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.